আসসালামু আলাইকুম, Happy New Year everybody. আঁরার চট্টগ্রামর মানুষ এবং চট্টগ্রামর মানুষরে ভালোবাসন যে, চট্টগ্রামর ভাষারে ভালোবাসন যে, এইল্লে যারা আঁরার C plus TV চন, ইতারা বেয়াগ্গুনরে সহ আঁরা বেয়াগ্গুনরে শুভেচ্ছা, নতুন বছরর, নতুন ইংরেজি নববর্ষর শুভেচ্ছা জানাই। অনরা জানন যে 2016 সালর মইধ্যে আঁরা অনেকটা ফঅলামির, অনেকে ফঅলামি হয়, আঁরা ফঅলামির মতো মনে গরিয়েরে C plus TV শুরু গইজ্জিলাম। শুরু গইজ্জি এক ধাক্কায়, মানে কি অইবো ন অইবো ইয়ান স্বপ্ন, মানে হিসাব ন গরি। হয়তো জীবনে বাঁইচ্চুম আর মইজ্জুম, এইল্লে এক্কান চিন্তা ভাবনা গরিয়েরেই মূলত এই লাইনর মইধ্যে বউত টিঁয়া ইনভেস্ট গরি, ফুয়াছা হদুন জুটাই হাজ টাজ গরা শুরু গরি দিই। তইলে 2016 সালর মইধ্যে যেই উদ্দেশ্য লইয়েরে আগাইলাম, এই মইধ্যে হয়তো আঁরার নিয়তর মইধ্যে পরিষ্কার আছিল। আল্লায় হয়তো আঁরার নিয়তরে রেসপেক্ট, মানে আঁরারে মূল্যায়ন গইজ্জে। এই হিসেবে আঁরার এই চিন্তা চেতনারে আঁরার মানুষ অক্কলেও আঁরারে দেইত ফাইজ্জে। যে কারণে এক্কান হতা আছে, ইন্নামাল আমালু বিন্নিয়াত। তো ইন্নামাল আমালু বিন্নিয়াত, আঁরার হয়তো নিয়তর পরিষ্কার আছিল বুলি আল্লায় আঁরারে কিছুটা সম্মানও দিয়ে। তো আজিয়ে অনরার সামনে হাজির অইলাম যে মূলত এক্কান বছর আঁরা পার গরি ফেলাই। ইংরেজি নববর্ষ ইবে আঁরার লয় সমস্ত কিছুর, সমস্ত জীবনর সমস্ত কিছুর লয় আসলে জড়িত আঁরার। ইবে ছাড়া আঁরা হনো মতেই হনো কিছু গরি ন ফারি। আঁরা চঅরি গরি বেতন লইর ইংরেজি নববর্ষ লইয়েরে। ফরালেহা গরের ফোয়া অক্কলে বিয়া গরের ইংরেজি নববর্ষ লইয়েরে। জীবনর সমস্ত বিয়ের তারিখখান ফেলার জন্য ইংরেজি নববর্ষ লইয়েরে। এডে হনো কিছু ইংরেজি নববর্ষর বাইরে নাই। স্বাভাবিকভাবে ইংরেজি নববর্ষ আঁরার জীবনর লয় খুব গাঁথি গিয়ে গই। এই হিসেবে আঁরার ইংরেজি নববর্ষর শুভেচ্ছা বিনিময় গইল্লাম এবং আঁরা হাঁটি হাঁটি পা পা গরিয়েরে 2016 সালত্তুন এই পর্যন্ত এখন 2023 সালর মইধ্যে ফইজ্জি। এই 2023 সালর মইধ্যে আইয়েরে আঁরা কিছু হতা অনরার সামনে হইতাম চাইর। আঁরা মূলত গত 2022 সালর মইধ্যে আঁরা কি গইজ্জি, অনরার ভালোবাসার channel C plus TV. এই C plus TV অনরার হাছে কি কি অর্জন, মানে আঁরা শো গইজ্জি, ইন আঁরা অনরারে এক্কানা মনত গরি দিতাম চাই। মনত গরি দিতাম চাই এই কারণে, অনরা যেহেতু ভালোবাসন, সারা বাংলাদেশর, সারা বাংলাদেশ ফার অইয়েরে সারা পৃথিবীর আমাজন জঙ্গলতও যদি আঁরার চিটাইঙ্গে মানুষ থাকে, এডে বেশিরভাগ মানুষই আঁরারে চায়। এবং আল্লাহর রহমতে আঁরা পৃথিবীর বিভিন্ন দেশর মইধ্যে যাইলে দেখি আঁরারে চিটংর মানুষরে কি পরিমাণ মানুষ ভালোবাসে। শুধুমাত্র আঁর হনো, তারার হনো, অনরার হনো আত্মীয় ন, স্বজন ন, এইল্লে বউত মানুষ, কিন্তু ইতারা বেশিরভাগ মানুষে আঁরারে আন্তরিকভাবে, মানে আঁরারে গ্রহণ গইজ্জে। যে কারণে অনরা আঁরার ভিডিও ইন চন, চাইয়েরও, মানে অনরা ইন চন বুলি আঁরাত্তে ব্যাপক দর্শক অয়। বাংলাদেশত এন এন বড় বড় চ্যানেল আছে, যেইনর মইধ্যে million million subscriber অই গিয়ে গই, বউত সাবস্ক্রাইবার আছে, কিন্তু ইতারারও অনেক সময় অনেক ভিডিও দিলে অনে দেইবেন যে 1000, 2000 ভিউজ অই যাইলেও আছে, আবার 10 মিলিয়ন, 20 মিলিয়ন অদ্দে এইল্লে ভিউজও আছে। কিন্তু আঁরার এক্কান জিনিস আল্লাহর রহমতে এক্কান জিনিস সুবিধে, ইয়ান অইল যে অনরার, আঁরার প্রত্যেকটা কন্টেন্টেই not less than 50,000, minimum একবারে হমর মইধ্যে 50,000 অইলেও ভিউজ অইবো। যেবার মইধ্যে আঁরা সন্তুষ্ট অইত ন ফারি, যেত্তে 2 লাখ, 4 লাখ ন অর, এই সময় মইধ্যে মনর মইধ্যে কষ্ট ইয়া থাকে, হয়তো কষ্ট থাকে যেন, মূলত এই সময় মইধ্যে মনে গরি যে আঁরা কেন হনো মানুষর পাবলিক পালস ন বুঝি ফারলাম। তো আঁই একটু অনরাত্তুন আশা গইজ্জুম আজিয়ে অনরা যদি হনিক্কা এই মুহূর্তে যারা আঁরার লয় লাইভত আছন, আঁরা এই আঁই একটু অনরাত্তে রিকোয়েস্ট গইজ্জুম, যদি অনরা দরকার অয় আঁরারে একটু হইবেন, অনরা হনো মনর মইধ্যে দুঃখ থাইলে 2022 সালর মইধ্যে অনরা হনো আঁরাত্তুন কষ্ট ফাই থাইলে আঁরা আন্তরিকভাবে দুঃখিত, ইয়ানল্লা আঁরা ক্ষমা চাই, করজোড়ে মিনতি, আঁরা অনরার মানে নিজ গুণে ক্ষমা গরিবেন আঁরারে। আঁরারে একটু তারপরও আঁরার কি ভুল আছে, ইন অনরা এক্কানা দেখাই দিবেন। আঁরা মূলত এই প্রোগ্রামিং গরির they in bread and butter হিসেব গরি ন। এই বলছি আঁরার টোটাল আঁরার সি প্লাসর সমস্ত কর্মকাণ্ডর ফিছু দিয়েরে এক্কান জিনিস লুকায়িত থাকে। এই বলছি চট্টগ্রামর ভাষাউরে আঁরা জিয়াই রাইকতাম চাই। আঁরা চট্টগ্রামর ভাষার পাশাপাশি চট্টগ্রামর স্বার্থ সংশ্লিষ্ট বিষয়গিন প্রতিবাদ এবং গিয়ে লইয়েরে, মানে ইনরে সামনে রাখি আঁরার জীবনর প্রত্যেকখান কার্যক্রম, ইন যে সংবাদ মাধ্যম হিসেবে কাজ গরন যায়, ইন মূলত আঁরা গরিবেল্লাই চেষ্টা গরি। আঁরা হনিকার এজেন্ডা বাস্তবায়ন গরিবার হনো অবস্থায় আঁরার মানসিকভাবে নাই, মনর মধ্যেই নাই। এবং আঁরার প্রত্যেকর মনর হতা তো প্রত্যেকর সৃষ্টিকর্তা বুঝে। আঁই যে মুসলিম, আঁই মনে গরি যে আঁর মনর হতা কি, আঁই মনে মনে কি ধারণ গরি, আঁর ইয়ান আঁর সৃষ্টিকর্তা খুব ভালো মতোই জানে। এবং ইয়ানর এই সি প্লাস টিভির চালক হিসেবে হয়তো আঁই হইত ফাইজ্জুম যে আঁরার তো বউত, মানে আঁরার বউত সহকর্মী 2016 সালত্তুন এডে আইস্যিল, গেইয়্যি, বউত কে বিভিন্ন জাগার মধ্যে, ভালো ভালো জাগার মধ্যে চাকরি গরের, বউত কে এত্তুন যাইয়েরে দূর মধ্যে, গরম মধ্যে ঘর লই গই, বউত কে আঁরার এত্তুন যাইয়েরে বউত আঁরার বন্যাই গরের, বউত কে নাম গরের, বেয়াগিনি মিলিয়েরে। যাই হোক, আঁরার হতা অইল যে, আঁরার পুরো প্রতিষ্ঠানানর মূল উদ্দেশ্যান অইল যে, আঁরা সি প্লাস টিভির মূল মটো চাটগাঁইয়া ভাষা ওরে আঁরা ডিজিটালি সারা বিশ্বর মানুষর কাছে জিয়াই রাখতাম চাই। বাড়িবো কি মরিবো, হতে হনো সময় হনো কারণে যদি পৃথিবীর যে পরিমাণ পরিবর্তনর, এই পরিবর্তনর মধ্যে হনো সময়ে আঁরার চিটংর ভাষা ইবে হনোদিন হারি যাইবো কিনা, হই ন পারি। কিন্তু যে সময় মধ্যে হারিয়ে যাইলেগো, ওগো ডিজিটাল ফরম্যাটে চিটংর ভাষায় এদিক্কিন কন্টেন্ট আছিল, যেন ইউটিউবর মধ্যে অনে 10,000, 20,000, 30,000 কন্টেন্ট যে এডে শুধু সি প্লাস টিভির চাটগাঁইয়া ভাষায় আছে। এই জিনিসখান আঁরা ধরি রাখতাম চাই, কারণ আঁরার বহুত কিছু চেঞ্জ অই যাইবো, পৃথিবীর অনেক কিছু চেঞ্জ অই যাইবো, কিন্তু এই ডিজিটাল ফরম্যাটে ভিডিওগ্রাফি, এই সমস্ত documentary, everything in কিন্তু এই অনলাইনর মধ্যে থাই যাইবো। অতএব অনলাইন আরো শত শত হাজার হাজার বছর ইতারা ডমিনেট গরিবো। স্বাভাবিকভাবে এই জাগার মধ্যে আঁরা মরি যাইতে পারি, আঁরা উগ্গো সময় শেষে যাইবো, যাইঙ্গুম হয়তো অনে যাইবেন, নইতে যাইবো। কিন্তু আঁরার পরবর্তী প্রজন্ম যদি যেতে ইতারা খুব ভালো একখান ডমিনেট গরিবার মতো পৃথিবীর মধ্যে জায়গা পাইবো, এই সময় মধ্যে আঁরাতে উগ্গো, আঁরার ফোয়াক্কলে আঁরার রুট লইয়েরে যদি চিন্তা করে যে আঁরার রুটটান কি আছিল, আঁরা আসলে আঁরা এদুন টিয়া পয়সা আছে, গিয়ে আছে, ইয়ে আছে, ইতারা এই যে ব্রিটিশ অক্কলে গর্ব করে ইয়েন লই, আমেরিকান অক্কলে গর্ব করে ইয়েন লই, আরব অক্কলে গর্ব করে ইয়েন লই। তো আঁরার গর্বর জায়গান হন জাগাত? আঁরার গর্বর জায়গান কাজে কর্মে আঁরার পুরোনা আঁরার যে ভাষা ও আছিল, এই ভাষা ওরে কিভাবে আঁরা জিয়ে রাখুম, যদি কোনো কারণে জিয়ে রাখ ন পারে, এই সময় মধ্যে ন থাকে, ইতিহাসর ঠেলায়, এই জাগার মধ্যে হয়তো এক উগ্গো গিয়ে আইবো যে কিছু কিছু মানুষ অন্তত চাইতো চাইবো। আঁরার গিয়া ইউটিউবর মধ্যে আছে নি আঁরা চিটাঙর ভাষা হন্ডিল্যা হইতো, এত্তে হন্ডিল্যা নাটক গইত্তো, হেত্তে হন্ডিল্যা হতা হইতো। এই জিনিসিন তুয়াই বাইর গরিবেল্লাই আঁরা এডে ব্যাপক সংখ্যক গিয়ে ভিডিওস আঁরা প্রিজার্ভ গরির। আঁরা ফেসবুক এবং ইউটিউবর মধ্যে ব্যাপক সংখ্যক আঁরার ভিডিওস আঁরা অনার সামনে হাজির গরির। তো যেহেতু আঁরা এই হামিন গত 7 বছর ধরি গরি আর, আঁরা 7 বছরত ফইজ্জি, 7 বছরর মধ্যে, এই বছর 7 বছর গিয়ে উপলক্ষে আঁরার প্রতিষ্ঠানর যারা আঁরা জেলা প্রতিনিধি, উপজেলা প্রতিনিধি এবং আঁরার অফিসর মধ্যে যারা আছে, ইতারা বেয়াগুন মিলিয়েরে আগামী 5 তারিখ আঁরা উগ্গো এতাল্লাই বুলি 7 বছর লাকি সেভেন। তো এই হিসেবে ইতারা বেয়াগুন মিলিয়েরে আঁরা উগ্গো ট্যুরর আয়োজন গইজ্জি। তো ট্যুরর আয়োজন গইজ্জি ইন আঁরার লাই শুধুমাত্র বেয়াগুনরে মানে উৎসাহ দিবার লাই। তো গত 22 সালর মধ্যে আঁরা কিছু ভালো ভালো অর্জন আছে। মনর মধ্যে বহুত কষ্ট আছে, মনর মধ্যে বহুত কষ্ট আছে, কষ্ট ইন হনো সময় কষ্টর হতা ন হন বালা। তারপরেও একখান, মানে একখান জিনিস কষ্ট অইল যে, ধরন, আঁরা সাধারণ মানুষত্তুন যেভাবে স্বীকৃতি পাই, সাধারণ মানুষে আঁরারে হনোদিন ফিচ্ছে ন ফেলায়। কিন্তু এই জাগার মধ্যে আঁরার মানে বর্তমান সরকারর বিভিন্ন অর্গানত্তুন আঁরা কিন্তু ব্যাপকভাবে ডিপ্রাইভ অই, বঞ্চিত অই, কষ্ট পাই, আঁরার বিরুদ্ধে বহুত ধরনর অপপ্রচার অইয়ে, আঁরার বিরুদ্ধে বহুত ধরনর গিয়া দুর্নাম রটাইয়ে। আঁরার বিরুদ্ধে বহুত ধরনর, মানে এন হনো এন এন ঘটনা আঁরার সামনে আঁরার সম্পর্কে হইয়ে, যেইন সময় আইলে হয়তো ভালো মতে অনারার সামনে প্রচার গইজ্জুম যে আসলে আঁরা এই হাম্মান, ভালা হাম্মান গইত্তাম যাইয়েরে আঁরার মাইনষত্তুনেই আঁরা কি পরিমাণ হষ্ট ফাই। হষ্ট ইবের, হষ্টর উগ্গো সীমা আছে, ইবে সীমা অতিক্রম গরি ফেলেইয়ে। তারপরও আঁরা এই হনিকার, আঁরা যেহেতু হনিকার হাছে দায়বদ্ধ ন, আঁই বিবেকর হাছে আঁই দায়বদ্ধ। আঁরা C plus TV যারার লাই গইজ্জি, আঁরার মানুষ অক্কলে, সাধারণ মানুষে আঁরারে ভালোবাসে, আঁরা সাধারণ মানুষর হাছে থাইকতাম চাই। আঁরা হনিকিয়া রক্ত রাঙ্গানি, হনিকিয়া রক্ত চক্ষু, মানে ইয়ে গরিয়েরে, হনিকিয়ার হাছে ঘরত যাইয়েরে আজিরে দন, আরা দিন বই থাকন, এই সমস্ত হাজর লইয়েরে আঁরা গরিবার লাই আঁরা C plus TV ন গরি। মূলত C plus TV আঁই যেইয়ানর লাই গইজ্জি, যদি ইয়ান গরিত ফারি, তইলে গইল্লাম, গরিত ন ফাইল্লে ঘরত যাইয়েরে আল চাষ গইজ্জুম। তো হনো সময়ে হনিকিয়ার রক্ত চক্ষুর মধ্যে তাকাইয়েরে নিজরে চুপ গরি থাইক্কুম, এইল্লে আঁরা গইত্তন ন। যা হোক, ইক্কেজু ন যাই, ইক্কেজু যাইলে বড় লম্বা অই যাইবো কথা। হইয়ুম, এক সময় হইয়ুম, অনারারে হইয়ুম, দুঃখর কথা, মনর মধ্যে বহুত বড় দুঃখ আছে আঁরার। তো আঁরা এডে ভিতরে আঁরার সাধারণ মাইনষে আঁরারে কি কি দিয়ে? সাধারণ মাইনষে আঁরারে কি কি দিয়ে, ইয়ান আঁরা হই। বাংলাদেশর চট্টগ্রাম মধ্যে যারা ফেসবুক পেজ চালায়, ফেসবুক পেজর মধ্যে, আঁরা তো ইন্ডিভিজুয়াল হনো ক্যারেক্টার ন। আঁরা সম্মিলিত উগ্গো, ইবে অইলদে আঁই C plus TV বা আঁই আলমগীর অপুর হনো নিজস্ব চ্যানেল, নিজস্ব কথাবার্তা দিয়েরে ইবে ন চলে। ইবে আঁই আলমগীর অপুর বাইরেও কিন্তু আঁই উগ্গো চালক হিসেবে আছি। বাট ইয়ানর মধ্যে আঁরার প্রত্যেকটা উপজেলারত্তুন আঁরার খবরাখবর লইয়েরে আঁরা বেয়াগ্গুনর সম্মিলিত প্রয়াস অইলদে C plus TV. এবং C plus TV এই কারণে বাংলাদেশর একদম গ্রামে গঞ্জেও আঁরারে দেখে, ফায়। এই হিসেবে আঁরার সাধারণ মানুষ আঁরারে কি দিয়্যে, আঁরারে ফেসবুকর মধ্যে 2.1 million plus, 2.1 million plus আঁরারে ফলো গরে। ইদুন মাইনষে ফলো গরন, it's not a matter of joke। কারণ আঁরা হনো সেলিব্রিটি ন, 2 দিনর লাই আইয়েরে, 3 দিন পরে দিয়েরে, উগ্গো কন্টেন্ট দিয়েরে 2 দিন রুইয়ে, আঁরা হনো ক্ষমতাসীন দলর হনো কিয়ার এই মানে এন হনো সেলিব্রিটি ন যে এই মানুষ আঁরারে উদয় অইলেও ফাম মারিবার অইলেও ফলো গরিবার অইলে ন। আঁরার কারণ অইলদে ভালোবাসা, একান্তই ভালোবাসা। আঁরা হনিকিয়ারে হনো কিছু দিতে ফাইত্তাম ন, লইতে ফাইত্তাম ন, এইল্লে কি জিনিস। তো ফেসবুকর মধ্যে আঁরারে 2.1 million plus views আঁরারে, ফলোয়ার্স আঁরারে উপহার দিয়ন অনারা। তো অনারা অনেকে হয়তো আঁরার ভিডিও চন, কিন্তু ফলো বাটনর মধ্যে অনেকে ফলো ন গরন বা লাইক বাটনর মধ্যে লাইক ন দন। তো ফেসবুকর মধ্যে ইয়ান এক্কান এখন নতুন আইয়ের যে ইতারা এই লাইক হয়তো তুলি দিবো বুলি হর, তো লাইক তুলি দিলে ইতারা ফলো বাটনে বের আইবো। মূলত বোধ কিয়াতে ফলো, মানে আঁরা C plus TV খুলিলে ফলো আইবো অথবা লাইক আইবো। লাইক কম আইয়ে, ফলো বাটন বেশি আইয়ে। সরি। তইলে অনে ফলো বাটন এক্কানা দিলে হয়তো আঁরা আরো একটু উৎসাহিত অইয়ুম। তো 1 নম্বরে তইলে ফেসবুকে আঁরারে, ফেসবুকর মধ্যে অনারা আঁরারে সম্মান দিয়ন, আঁরা ইয়ানর লাই বুলি অনারার হাছে কৃতজ্ঞ। এবং ইউটিউবর মধ্যে আঁরা সম্প্রতি, ফেসবুকে তো এই ধরনর হনো গিফট ন দেয়, রিকগনিশন ন দেয়। তারা আঁরারে প্রথমে 2018 সালর মধ্যে আঁরারে, সরি, 2018 সালর মধ্যে আঁরারে ব্লু বাটন দিয়েরে আঁরারে স্বীকৃতি দিয়ে যে আঁরা অরিজিনালি পেজ, আঁরা পেজ আকারে আঁরারে স্বীকৃতি দিয়ে চিটংর মধ্যে প্রথম আঁরা ফাইলাম। ইয়ান। আবার ইউটিউবর মধ্যে আঁরারে আইয়েরে সিলভার বাটন দিল 2018 সালর মধ্যে, 19 সালর মধ্যে সিলভার বাটন দিল, আর এ যে 2023 সালর মধ্যে, 2022 সালর শেষ দিকে আইয়েরে আঁরারে গোল্ডেন বাটন দিয়ে। গোল্ডেন বাটন ন, একান্তই আঁই উৎসর্গ গইজ্জি আঁর চট্টগ্রামর মানুষ যারা আঁরারে সবসময় চন, অনারার প্রতি আঁরার উৎসাহ, আঁরা ওই ইবারে উৎসর্গ গইল্লাম অনারার হাছে। এবার আঁরা সি প্লাস টিভির অফিসর মধ্যে আছে। গোল্ডেন বাটন ন ফাই যে চট্টগ্রামর মধ্যে প্রথম আঁরা ফাই। এবার যে গোল্ডেন বাটন আঁরা বহুমুখী কার্যক্রমর ফসল। নানান ডইল্যা হাজ। এক্কান লইয়েরে আঁরার গিয়া নাই। নানান ডইল্যা হাজর লাই আঁরারে গোল্ডেন বাটন দিয়ে। তো গোল্ডেন বাটন স্বাভাবিকভাবে এবে 1 মিলিয়ন প্লাস যদি অনর গিয়া হয়, তইলে আঁরা 1 মিলিয়ন প্লাস ওই সাবস্ক্রাইবার ফাই যাই তাল্লাই বুলি আঁরারে গোল্ডেন বাটন দিয়ে। হয়তো অনারার ভালোবাসা তাইলে অনারা বউত কে ভিডিও বানাই, বউত ভালো ভালো মাইনষরে দেইক্কি, বউত মাইনষরে দেইক্কি যে আঁরারে খুব দেইক্কে, হয় যে ভাই আঁই অনরে দেইক্কি, আঁরারে দেইলে হয় যে ভাই অনর ইয়াত ফত্যেক দিন আঁই ইউটিউবত চাই দিন না, ইউটিউবর মধ্যে অনে ফত্যেক দিন চাই। এখন ফত্যেক দিন চন ঠিক আছে, কিন্তু অনে যে সাবস্ক্রাইব বাটনর মধ্যে সাবস্ক্রাইব ন গরন, এই জিনিসসান এইল্লে মানুষ দেইক্কি যে বউত বিপুল পরিমাণ মানুষ দেইক্কি যে এইল্লে সাবস্ক্রাইব ন গরে। তো যাই হোক, অনারা যারা সাবস্ক্রাইব ন গরন, ইউটিউবর মধ্যে এক্কানা সাবস্ক্রাইব গরিবেন। তইলে গেল আঁরার দুইয়ান অর্জন। এক্কা ফেসবুকর মধ্যে 2 million, 2.1 million plus আঁরার ইয়ে অইয়ে। তারপরে ইউটিউবর মধ্যে আঁরার golden button I গিয়ে, ইনশাআল্লাহ, আলহামদুলিল্লাহ। অনারা বেয়াগ্গুনর মধ্যে, বেয়াগ্গুনর হাছে আঁরা ইয়ান উৎসর্গ গরি। আঁরা C plus TV অফিসর মধ্যে আছে, হনকিয়া যদি ইচ্ছা অয়, অনারা আইয়ারে ছবি তুলিত ফারন। তো ইয়ান এক্কান। দ্বিতীয় হতা অইল যে, আঁরা এই বছর সি স্পোর্টস নামে আঁরা উগ্গো মানে চ্যানেল গইজ্জি, এই বলছে খেলাধুলা বিষয়ক। এই খেলাধুলা বিষয়ক এই চ্যানেল লইয়ারে আঁরা সারা বাংলাদেশত ঘুরিবার এক্কান ইচ্ছা আছে এবং এইবাও অনেকটা ডিফারেন্ট ডিফারেন্ট জায়গাত্তুন আঁরা গরির। এইবা অবশ্য প্রমিত বাংলায় গরির, যে এইবা শুধুমাত্র চাটগাঁইয়া ভাষা থাইক্তো ন, এইবা চাটগাঁইয়া ভাষার বিয়া থাইবো, এই মানে একটা ফ্লেভার থাইবো, বাট এইবা চারিমিক্কে ঘুরি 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 ঘুরিবো। তো এইবার উগ্গো নতুন কনসেপ্ট আঁই স্টার্ট গরির, যেবা হয়তো এইবাও বাংলাদেশর মধ্যে মানুষর এক সময় যাইয়ারে হাই ফেলাইবো, খুব ভালো মতো হাইবো, ইয়ান আঁত্তে এক্কান কনফিডেন্স আছে, আঁই ইয়ান লইয়ারে আগাইর। প্রথম দিকে যেহেতু আঁরারে প্রায় কাছাকাছি close to 3 million, sorry, 300,000, তার মানে 3 লাখর কাছাকাছি আঁরা গিয়া ফলোয়ার্স গিয়ে। তো এইবাও আশা করি খুব অল্প সময় অইতো, এইবা খুব অল্প সময় মানে মাস 1.5 মাসর কাজর প্রেক্ষিতে আঁরা এই ধরনর ফলোয়ার্স ফাই। আঁরা আরো কিছু ভালো কাজ আঁরার সামনে আঁরা আছে, যেগিন হিডেন থাহক, আঁরা শুরু গইল্লে অনারা দেখিবেন এবং গইল্লে এইবা সারা বাংলাদেশর মধ্যে আঁরা এইবা উগ্গো মোটামুটি হাইপ তুলিত ফাইজ্জুম বুলি আঁত্তে বিশ্বাস আছে, বাকি আল্লাহর নিশ্চয়। আরেকখান অইল যে এই 2022-র মধ্যে আঁরা এই অনারা ফুনি খুব খুশি অইবেন এবং খুশি অইয়্যন অনারা ফুইন্যন যারা, ইতারা অইল যে সারা বাংলাদেশত্তুন এই FIFA world cup যেবা অইয়ে, ফিফা ওয়ার্ল্ড কাপর মধ্যে আঁরা দেইক্কি যে, ইয়ার মধ্যে, কাতারর মধ্যে মিডিয়া সেন্টারত যারা দেইক্কি, এইল্লার মধ্যে আঁরা বাংলাদেশর প্রায় অনর 50-র ঊর্ধ্বে ইয়ারে তো চ্যানেল আছে। হনকিয়ারে ছোড বা বড় গরন ন, আঁরা দেইক্কি যে এটা বউত বাগা বাগা চ্যানেল, যেগিন খুব নামগরা চ্যানেল, এইল্লা চ্যানেলত্তুন আছিল যে একজন। নিজেই ভিডিও গরের, নিজেই গিয়া রিপোর্ট গরের, নিজেই মোবাইল দিয়েরে লাইভ দের। এন্ডিল্লে বাগা বাগা প্রথম সারির প্রথম দিকে শুরু অইয়ে যে এন্ডিল্লে চ্যানেল অক্কল একজন গরিয়েরে ইতারা অনুমতি ফাইয়ে ইয়ে মধ্যে, ফিফার মধ্যে। তো হোস্ট কান্ট্রি কাতারে আঁরারে দুইজনরে সি প্লাস চিটাঙত্তুন, তাও আবার সি প্লাসত্তুন একা, আঁরা দুইজন এডে ইনভিটেশন ফাই। তো আলহামদুলিল্লাহ, ইয়ান এক্কান আঁরাল্লাই গর্বের বিষয়। আঁই বিশ্বাস গরন, আঁই যতক্ষণ পর্যন্ত ইয়ান ঘোষণা যাইবার আগে দিয়েরও ন দি, এবং আঁরা যেত্তে ইমেইল ফাই, এই সময় দি আঁরা চিন্তা গইজ্জিলাম যে আদৌ ইয়ত যাইয়েরে, কাতারত যাই আগে, কাতারত যাইয়েরে যদি হনো কারণে আঁরার ইবা মিস যাই, হনো কারণে যদি ন অয়, হনো মতোই মানে বিশ্বাস গরিত ন ফারি দে আদৌ আঁরা ইবে এই সম্মান ইবে আসলে আঁরা ফাইর কিনা। যতক্ষণ পর্যন্ত মিডিয়া সেন্টারে media accreditation card যিনি দেয়, এই মধ্যেত্তুন কার্ড ইয়ান আতত ন আইয়ে, ততক্ষণ পর্যন্ত বিশ্বাস গরি ন। আঁত্তে মনে অর দে, যে সময় দি এই মিডিয়া অফিসার ও চেক গরের, বিয়াগিন চেক গরের, এই সময় তো মনে অইয়ে যে কেন, এই এখন হইবো ফানলার না, you are not allowed. মানে হনো এক্কান ডিসক্রিপেন্সি দেহাইয়েরে হয়তো আর ইয়ে গরি দিবো, বাদ গরি দিবো। এইল্লে এক্কান মানে ইয়ে, কারণ আঁই মানসিকভাবে এদ্দুর প্রস্তুত ন আছিলাম যে আঁই এদ্দুর, কারণ আঁই এত বেশি খেলাধুলা ন জানি বদ্দা, যে বাস্তব সত্য কথা। খেলাধুলা এত বেশি খুব খেলাধুলা ন জানি, কিন্তু তারা আঁরারে মূল্যায়ন গইজ্জে, কি কারণে মূল্যায়ন গইজ্জে, ইয়ানর একটা লম্বা স্টোরি আছে। কারণ যেহেতু আঁরা এই অ্যাপ্লিকেশন কিন্তু অ্যাপ্লিকেশন প্রসেসিং গইত্তে গইত্তে আঁরাত্তে সময় লাগে, বউত ডইল্লা ইনকোয়ারি আছিল, কোয়ারি আছিল, বেয়াগিন গরনর ফরেই আঁরারে মূলত তারা media influencer, digital media influencer ক্যাটাগরির মধ্যে আঁরারে ঢুকাইয়ে যায়। তো media influencer, influencer ক্যাটাগরির মধ্যে কাতার গভর্নমেন্টে আঁরারে লই গিয়ে। তো ইয়েন এক্কান আঁরার লাই, মানে আঁরার গর্বের জায়গা। এবং বিশ্বাস গরন, ঢাকা শহরর যারা সাংবাদিক অক্কল এডে গেইয়্যে, এডে এন্দি যাইলেও সি প্লাসর হতা ফুনে, এন্দি যাইলেও সি প্লাসর হতা ফুনে, এন্দি যাইলেও সি প্লাসর হতা। তার মানে এডে এক্কান রব উডি গিয়ে কাতারর মধ্যে। কাতারর মধ্যে রব উডি গিয়ে সি প্লাসর এইল্লা আইস্যে। কারণ আঁরা এক এক দিন এক এক কন্টেন্ট দির এই সময়র মধ্যে কিন্তু দির। এবং আঁরা চিটংর মানুষ, বহুত মানুষ আছে এডে। আবার চিটংর মানুষ ইনর লই ঢাকার যারা সাংবাদিক অক্কল গিয়ে, ইতারার লই সম্পর্ক আছে। ইতারা আবার যেত্তে যেত্তে সি প্লাসর হতা ফুনে, তো ঢাকার সাংবাদিক অক্কল হতা, ইবে কি আবার? কিরে বাজি, তোরা কেনে দুইজন লই আইলে? এবে এইল্লে দুই চাইরজনে আঁরার লই এইল্লে রিয়েকশন গইজ্জে যে অনরা যে এদ্দুর জনপ্রিয় ইয়ান আঁরা ন জানতাম। এইল্লে ঢাকা শহরত বইয়েরে বোধ সাংবাদিক অক্কলে এইভাবে আঁরার সামনে হইয়ে। তো যা হোক, বেয়াগিনে মিলিয়েরে, বেয়াগিন অইলদে এ তিন অর্জন, এ চারগো অর্জন মোটামুটি আঁরারে গত 2022 সালর মধ্যে আঁরারে অনারা দিয়ুন, ইয়ানল্লাই বুলি আঁই অনারার হাছে কৃতজ্ঞ, ভালোবাসার অন্তিম বাঁধনে আঁরারে বাইন্ধুন, আঁরা ইয়ানর যথাযোগ্য সম্মান দিবাল্লাই চেষ্টা গইজ্জুম। আর দ্বিতীয় হতা অইলদে আঁরা আগামী 2023 সালর মধ্যেও ইনশাল্লাহ অনারার দোয়ায় চেষ্টা গইজ্জুম যে সর্বোচ্চ নিরপেক্ষ থাইবাল্লাই, নিরপেক্ষ থাকি। আঁরা মূলত ইদানিং পলিটিক্যাল নিউজ খুব একটা হম গরির। আর মারামারি, হাডাহাডি এই সমস্ত নিউজ ইন ফেসবুক, ইউটিউবে হনো মতেই চালাইতো ন দে। তো ইনও আঁরা মানে একটু হম গরি। আঁরা মূলত এখন আঁরা মৌলিক হাজ লইয়েরেই আগাইতাম চাই। মৌলিক হাজর মধ্যে যা অইবো আরেক্কান, ও আচ্ছা, 2022 সালর মধ্যে আঁরার আরেক্কান বড় অর্জন অইলদে ইয়ান, ইয়ান অইলদে আঁর জীবন, ব্যক্তিগত জীবনর মধ্যে এক্কান কেরিয়ার, ইয়ান অইলদে আঁরা উগ্গো হাজারো প্রবাদ প্রবচনর চাটগাঁ, এই নামে উগ্গো বই প্রকাশ গইজ্জি। যেবে চট্টগ্রামর মানুষ আঁরা মানে বিভিন্ন সময়র মধ্যে আঁরা মুরব্বি অক্কলে বা ঘরর মধ্যে বিভিন্ন জনে এক্কা ঠেস মারি, শ্লোক মারি মারি হতা হয়, শ্লোক মারি মারি যে হতাগিন হয়, হতায় হতায় গিয়া শ্লোক মারে, ইন কিন্তু বিচ্ছিন্নভাবে আছিল। তো বিচ্ছিন্নভাবে আছিল, আবার ইনর মিনিং কিরকম, ইনর গিয়া কিরকম, এরকম ইন লইয়েরে ব্যাপক উগ্গো ইয়ে আছিল, মানে এলোমেলো এক্কান ভাব আছিল। আঁরা ইয়ান চেষ্টা গইজ্জি যে এইল্লে উগ্গো বই একত্র গরি 1000 প্রবাদ প্রবচন গত 7 বছরে আঁরা একে একে গরিয়েরে আঁরা ইবে উগ্গো বই আঁরা অনারার সামনে হাজির গইজ্জি। বই ইবে হনো গিয়া লাইব্রেরির মধ্যে দিয়েবার প্রয়োজন ন ফরে। বই ইবে এন যে আঁরার অফিসত্তুন I I মানুষে লই গিয়ে গই, এই মানে অফিসত্তুন I I মানুষে দলে দলে আইয়েরে এই কিনি কিনি লই গিয়ে গই। 400 টিঁয়া বইর দাম রাখি 400 টিঁয়াই মানুষে দিয়ে। ক্ষেত্র বিশেষে বোধহয় 500 টিঁয়াও দিয়ে গিয়ে গই। মানে এইল্লে দেখি, এবে অইলদে এক্কান ভালোবাসা, কি পরিমাণ বইর প্রতি ভালোবাসা, বইর প্রতি তুনো আঁরার চাটগাঁ ভাষা লইয়েরে আঁরা যে শ্লোকর বই গইজ্জি, ইয়ানর এক্কান ভালোবাসার বহিঃপ্রকাশ হিসেবে মানুষে আঁরাত্তুন বই ইন লই গিয়ে গই। এমনও একজন আঁরারে লন্ডনত্তুন আঁরার আনসার ভাই নামে গিয়া, হনো সময় আঁরার লই দেখা ন অয়। ও গিয়া কিন্তু লন্ডনত্তুন আঁরার লাই 100 বই, 40,000 টিঁয়ার পে গিয়া এত্তুন টিটি গরিয়েরে আঁরার ব্যাংকর মধ্যে দি দিয়ে। মানে ও হদ্দে ও এত্তুন আইবো, এই গিয়াত্তুন, এই লন্ডনত্তুন আইবো, বাড়ির মধ্যে আইলে ও আত্মীয় স্বজনরে গিফট গরিবার লাই বুলি 100 বই আঁরাত্তুন কিনি লইয়ে। এইউন বাঁধিয়েরে রাখিয়েরে ওদের ছবি ফাটাইতো কইয়ে। ও হনো কারণে আঁই যদি আবার বেচি ফেলাই কিনা, আঁই ওনারে ছবি তুলি ইয়ান ওর কাছে ফাটাইয়ে দিই। তো এইল্লে বোধ কি আইয়ের 800, 1000 লইয়েরে মানে লই গিয়ে। তো এই কারণে আঁরা যে 1000, 1500 গিয়া ছাপাইলাম, এই সময় মধ্যে in for for গরি গিয়ে। এই হিসেবে আঁই আঁরার প্রচারণা যেদ্দুর আছে, এদ্দুরর মধ্যে সীমাবদ্ধ রাখি, ইয়ার বাইরে প্রচারণার লাই আঁরাত্তে আল্লাহর রহমতে দরকার ন অয়। আঁরা এখন এতাল্লাই বুলি চিন্তা গরি দে, যেহেতু বই ইবে আগামী বই মেলাও আইয়ের, আবার সামনে গিয়ে আঁরার মানুষর আরো কিছু চাহিদা আছে, এতাল্লাই বুলি আঁরা ইংলিশ ট্রান্সলেশন সহ আঁরা হাজ ইয়ান সম্পন্ন গইজ্জি, অলরেডি প্রেসর মধ্যে আঁরা দি ফেলাই। ইবেও ইংলিশ ট্রান্সলেট সহ আঁরার চটগাঁইয়া শ্লোক ইনরে আঁরা এক গইজ্জুম এবং বই আকারে বাইর গরিয়েরে একত্রে ভালো মতো প্রচার গইজ্জুম, যেবে ওয়ার্ল্ড ওয়াইড আঁরা হইত পারি যে আঁরার চাটগাঁইয়া শ্লোক ইনর লই English phrase and idioms inner লই মিল আছে। সো তোঁয়ারা তোঁয়ারা হালি আঁরার চাটগাঁইয়া হইয়েরে আঁরারে ঘৃণা ন গইজ্জো। আঁরা চাটগাঁইয়া শ্লোক ইবা যেইন ডইল্যা, তোঁয়াত্তে ফ্রেজ এন্ড ইডিয়মসর মইধ্যে, অনরা ইংলিশ যেগিন ফরন, ইতারা ফ্রেজ এন্ড ইডিয়মসর মইধ্যে ইগিন আছে কিনা চন। ইগিন লই আঁরা মিনিং সহ আঁরা দেহাই দিয়ুম। তো অতএব আঁরা চেষ্টা গরির দে, আঁরার চাটগাঁ ভাষার বই লইয়েরে হনোদিন যদি হনিক্যা গবেষণা গরে, গবেষণা গইল্লেও যেন আঁরার ইবা এই গবেষণার উগ্গো ফল অইত ফারে, উগ্গো রসদ অইত ফারে, ইয়েন এক্কান, মানে ইয়েন, ইবার লইয়েরে যেন গবেষণা গরিত ফারে, এইল্যা এক্কান জিনিস আঁরা তুলি ধরিবার চেষ্টা গইজ্জি। তো 2022 সাল মোটামুটি আঁরাল্লাই অর্জন হিসাবে খুব ভালো অর্জন এবং কষ্ট যিয়েন আছে, ইয়েন এক্কানা গরিয়েরে অনরারে হিন্টস দিলাম, ইয়েন সময় অইলে ভালা মতে হইয়ুম। আল্লাহ অনরা বেগ্গুনরে রহমত গরক, আঁরারেও এক্কানা দোয়া গরিবেন। আর অনরা ফেসবুক, ইউটিউবর মইধ্যে আঁরারে একটু আবার চাইবেন, অনে লাইক দিয়ুন কিনা। ফেসবুকর মইধ্যে অনে যেইবা C plus TV চন, ইবা লাইক দিয়ুন কিনা, চাইয়ুন এক্কানা। ফলো বাটন অথবা লাইক, দুনুয়ান যে হনো এক্কান আইলে এক্কান গরিবেন। আর ইউটিউবর মইধ্যে সাবস্ক্রাইবগান গরি রাইবেন, তইলে আঁরাল্লাই এক্কানা ভালো অয় যে আঁরাও এক্কানা উৎসাহ ফাইলাম, আঁরাও এক্কানা আগামীতে আরো ভালো হাজ গরিবার লাই চিন্তা গরিত ফাইল্লাম। চলন, এবার বউত হতা তো হুইন্নি, চাই আঁর দর্শক অক্কলে কিছু আঁরার সমালোচনা ভালা মতো গরন, আঁরা ইয়া গরি। একটু আঁর দর্শক অক্কলর কিছু প্রশ্ন ইয়া ফরি। শুভ নয়, বুঝতে পারছি না কিছু, কিছু বুঝতেছি। ইতি আক্তার, ইতি আক্তার হদ্দে বুঝতে পারছি না কিছু, কিছু বুঝতেছি। তার মানে অনে আঁরার চিটাঙর ভাষা ফুরোটা ন বুঝন, বাট অনে আঁরার C plus TV ভালোবাসন। ইয়ান আঁই বুঝি ফেলাই। Thank you অনরে। Welcome 2023 from Singapore. নয়ন মল্লিক, নয়ন মল্লিক ভাই, সিঙ্গাপুরত আঁরার মানুষজন এনে খুব আছে যে জানি, কিন্তু হনিক্যার লই এইল্যা বেশি যোগাযোগ নাই। নয়ন ভাই একটু যোগাযোগ সোগাযোগ রাইক্কোন আঁরার লই। সিঙ্গাপুরর মইধ্যে আঁরা উগ্গো প্রতিনিধি দিতাম চাইর, হনিক্যা মানে ইন্টারেস্টেড তাইলে আঁরার লই এক্কানা হতা হইয়ুম। ইঞ্জিনিয়ার মোহাম্মদ সালাউদ্দিন, তোঁয়ারা বেগ্গুনরে নতুন বছরর শুভেচ্ছা। ফেনী থেকে দেখতেছি, দুবাই থেকে আলমগীর ভাই, আঁরা চাটগাঁইয়া দিলীপ নাথ, হাজী মোহাম্মদ আহমদ আলী, নতুন বছরের জন্য শুভেচ্ছা জানাই। সৈয়দ রশিদ আহমেদ, আপনারা সবাইকে অসংখ্য ধন্যবাদ। নাসিব, happy new year. হনিক্যারে দিলীপ নাথ, C plus TV আরও এগিয়ে যাক, 2023 সালে আরও নতুন কিছু চমক চাই। দুবাই থেকে আলমগীর মন্ডারে স্বাগত জানাই। আঁরা দুবাইর মইধ্যে উগ্গো প্রোগ্রাম গরিবার স্বপ্ন আছে, গইজ্জুম ইনশাআল্লাহ, উগ্গো এডে বড় চাই উগ্গো প্রোগ্রাম গরিবার হতাবার্তা চলের। উগ্গো বেটসু, বেটসু নামে, বেটসু, বেটসু কি নাম ইয়ান তো হই ন ফারি। উনি এক্কান ইয়া দিয়ে, টাকা ছাড়া সি প্লাস কাজ করে না, এই জন্যই সরকার এমন ধরনের ব্যবসায়ীদের লাইসেন্স দেয় না। ওকে, খুব ভালো হইয়ুন। অনর ব্যবসা প্রতিষ্ঠান, অনে প্রচার গরিবেন, আঁরা এদুন মাইনষরে দেহাইয়ুম, আঁরার স্বার্থআন কি? আঁরা কি ফানি হাই নে? হনিক্যা কি ফানি গিয়া হাজ গরে যে কি হনো টিঁয়া ছাড়া হাজ গরে না? আঁই এডে মানুষ যেইন হাজ গরাই, বউত মিডিয়ার খবর লইয়ুন। ঘরর মইধ্যে দিয়েরে, অফিসত দিয়েরে, তারফরদি বাইরত্তুন হামাই হাইতো হওয়া যায়। বেটসু সাহেব, নাম তো উল্টা পাল্টা, হতান তো হইয়ুন ভাই, সমালোচনা গইজ্জুন খুব ভালো। আঁরা অস্বীকার ন গরির যে আঁরারে লাইসেন্স দিয়ন, ন দিয়ন, এই সমস্ত in I don't care. এই ধরনর, এই যে টিঁয়া ছাড়া আঁই লক্ষ লক্ষ মাইনষরে দেহাইয়ুম, আঁই কিল্লাই দেহাইয়ুম, চাই ফত্রিকার মইধ্যে যাইয়েরে, অনে ছোড এক্কান বিজ্ঞাপন দন তো অনে, অনরে টিঁয়া ছাড়া অক্ষর, মানে অক্ষর গনি গনি অনত্তুন টিঁয়া লইবো। আর আঁরা উগ্গো ক্যামেরা ঘর, এহন বর্তমান সময়র অনত্তে ধারণা আছে, উগ্গো ক্যামেরার দাম হত, উগ্গো ক্যামেরা লইয়েরে গিয়াত যাইলে এক ক্যামেরা ইবার দাম হত, মানুষ উগ্গো যাইবো যে ইবার বেতন নাই, ইবার গাড়ি ভাড়া নাই, অনর হাম্মান আঁই কিল্লাই টিঁয়া ছাড়া গইজ্জুম? এই হাম্মিন তো আঁরা তো বেয়াক্কিন টিঁয়া ছাড়া ন গরি। টিঁয়া ছাড়া আঁরা বউত হাজ গরি। টিঁয়া ছাড়া মূলত আঁরা তো বেশিরভাগই টিঁয়া ছাড়া। আঁরা তো হনিকিয়াত্তুন বিজ্ঞাপনর লাই আল্লার রহমতে আঁরাত্তে গিয়া গরন ন ফরে, যন ন ফরে ভাই। যা হইয়ুন, হইয়ুন, অনে চাইয়ুন, ওই যেইয়ুন আঁরার স্ক্রিনর মইধ্যে বড় বড় বিজ্ঞাপন দেইক্তা লাইগ্গুন, ইয়ুন হনিকিয়ারে হ্যালো হইয়েরে, আঁই হনো বাংলাদেশ সরকারর প্রধানমন্ত্রীও ন, আঁই বাংলাদেশর হনো গিয়া পুলিশর হেডও ন। আঁর হতা এনে ফট গরিয়েরে মানে ইতারা বিজ্ঞাপন দিবো, বুইজ্জো না? বিজ্ঞাপন ইতারা দিয়ে যা ভাই, আঁরার দর্শক দেখি, আঁরার মানুষ দেখি। অতএব যে স্টাইলে হতান হইয়ুন, অনরগান অনে বুঝ ফাইয়ুন কিনা হই ন ফারি, টিঁয়া আঁরা যেই মইধ্যে টিঁয়া লন ফরে, ই মইধ্যে টিঁয়া লইবো। যেই মইধ্যে টিঁয়া লন ন ফরে, ই মইধ্যে টিঁয়া লইতো ন। আর হনিকিয়ারে টিঁয়া ফইসা দিয়েরে আঁরা হনো হাজ গইত্তাম ন। ইয়ান হই দিন। বেটসু, বেটসু ভাইয়া অনে খুব গিয়া গরি হইয়ুন, আঁরার জাগার মইধ্যে আইয়েরে, আঁরা চিটাঙর ভাষায় এই এক্কান প্ল্যাটফর্ম তৈরি গইজ্জি। ধ্বংস গরি দিবার মানুষ বউত আছে। এক্কান চাই এইল্লে এক্কান প্ল্যাটফর্ম নিজেরা গরক না। নিজেরাত্তু তো বউত কিছু, ক্ষমতা, মমতা বউত কিছু আছে। তো গইত্তো চন না, ন গরের না? গরিয়েরে তো বউত কিয়ারে তো এইল্লে দিয়্যি। হতুন বউত কিয়ে লাইসেন্স ফাইয়েরে ঘরত ঘর লই গই। নাম উদ্দো ফুঁছি গেলি। বউত কিয়ে একবারে বউত বিশাল জনপ্রিয় মানুষ, জনপ্রিয় গিয়ে অক্কলরে দিয়্যি। সৈয়দ রশিদ ইসলাম, বইটা লাইব্রেরিতে দিলে সবাই নিতে পারে, সেদিকে নজর দিলে ভালো হয়। অসংখ্য ধন্যবাদ। লাইব্রেরিত যাইবো ভাই। আঁরা হই যে, আঁরা বই যেইয়ুন আইস্যে, ইয়ুন আপাতত গেইয়ে গই। আঁরা কিছু বই আর একটু মডিফাই গরিয়েরে বই বই গইত্তাম চাইর, আর একটু এতাল্লাই বুলি। আঁরা তো বই শুধু কিনি, বই বানাই দি ন। মানুষ নিজেরার বই লই সৌজন্য কপি বিভিন্ন জাগাত দেয়। আঁই একবারে মন্ত্রীত্তুনও টিঁয়া লই, মেয়রত্তুনও টিঁয়া লই। এই আজাদির মালেক সাবও আঁত্তুন বই টিঁয়া দি কিনি লইয়্যে। তার মানে ইয়ান কিল্লাই, আঁই টিঁয়া ফছন্দ গইজ্জি যে তা ন। অনে যদি মনে গরন যে অনে ইতারাত্তুন টিঁয়া কিল্লাই লইয়্যে নিয়েন, তইলে ভুল গরিবেন। ইবা অইলদে আঁরার উগ্গুয়া কাজর স্বীকৃতি। উগ্গুয়া মানুষর 400 টিঁয়া বড় হতা ন। বড় হতা অইলদে আঁরা হতদিন যাবত এই হাজ্জান গইজ্জি। এই হাজ্জান গইত্তে হতিক্কিন এফার্ট দঅন ফইজ্জে। ইয়ানর দ্বারাই আঁরার হতটুকু আঁরা ইয়ে গইজ্জি, ইয়ান একটা সম্মান দঅন, লেখকরে সম্মান দঅন, ইয়ান খুবই দরকার। তো হনিকিয়ার আত্মজীবনী ফরিবার লাই তো আর গিয়া, এই মানে আত্মজীবনী ফরিবার গিয়া তো বই কিনি লইবার প্রশ্ন নাই। আত্মজীবনী যারগো ফরিবার মতো এই বই ইয়ুন best seller N অই যায়গই। ইয়ুন আবার হনিকিয়াত্তুন কিনি লন ন ফরে ভাই। সৌজন্য কপি ছাড়া বেস্ট বই লইত ফারে যে, এইল্লে বই ইবা ন। জুয়েল বুড়ি মালয়েশিয়া থেকে দেখছি, শুভকামনা। রফু ভাই, বখতিয়ার আলম, মোহাম্মদ হোসেন, আমি মোহাম্মদ আবুল হোসেন ওমান থেকে দেখছি, আলমগীর ভাইকে ধন্যবাদ। অনারার অফিস নাম্বার দিবেন প্লিজ, প্লিজ, এই দুবাই। আঁরার অফিস নাম্বার আঁরার পেজর মধ্যে আছে ভাই। বায়েজিদ থেকে শুভকামনা রইল। আচ্ছা, যাই হোক, আঁর এডে দ্রুত এইল্লে হনেকে হনে কিছু ন হন ফানলার। ওই বেটসু বেটসু একজনে হইয়্যে, তেঁইরে জোয়াবপান দিয়্যি যে হদ্দুর ফাইয়্যি হইত ন ফাইজ্জুম, বাকিইন সময় মতো আরো ভালা মতো দিয়ুম। যেত্তে দিয়ুম এত্তে বুঝিত ফারিবেন যে আসলে আঁরা কি রকম গইজ্জি, আঁরা কি গইজ্জি বা আঁরারে মানে মানুষে কি রকম মূল্যায়ন গইজ্জে, সময় মতো ঠিকই বুঝিবেন। মানুষরে ইনসাল্ট গইত্তে বেশিক্ষণ সময় ন লাগে ভাই, কিন্তু সম্মান দিতে সময় লাগে। এক্কান জিনিস তৈরি গইত্তে বউত সময় লাগে, কষ্ট, সহ্য। আঁরা রাইতর ফর রাইত, আঁরার পুরো টিম মানে গিয়ার মতো গরিয়েরে আছিলাম যে। এই জাগাত্তুন আস্তে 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 ধীরে ধীরে কঠিন কষ্টর ফসল আঁরার আজিয়ের দিন ইন সহজ ম্যাটার ন। তো এক একজনর এক একভাবে মূল্যায়ন গরিবো, আঁরা ইন অস্বীকার ন, আঁরা হনো কিছু এই বেটসু বেটসু অনে যদি মনর মধ্যে ইয়ানর মধ্যে হষ্ট ফাই থাকন, ইয়ান হইবার মত, মানে আঁরা ইয়া গইত্তাম ন। যেন আঁরা ধরন কাতারত গেই, কাতারর মধ্যে, কাতারত ন, দুবাইত যাইর, এডে যাইর, ওডে যাইর। উগ্গুয়া মানুষর ব্যক্তিগত এক্কান ব্যবসা প্রতিষ্ঠান লইয়েরে, উগ্গুয়া মানুষরে লইয়েরে প্রচারণা গরিবার লাই যদি যাই, তো ওই মানুষ, এই মানুষ আঁরারে স্বাভাবিকভাবে এক্কান ভদ্রতা অইল যে আঁরা এদ্দুর দূরে প্লেন ফায়ার দিয়েরে তোঁয়ার কাছে গিয়ে যে তোঁয়ার প্রচারণা গরিবার লাই না ভাই। তো তোঁয়ার প্রচারণা যেহেতু গইজ্জুম, তোঁয়ারারে এই সমস্ত প্রচারণা গইজ্জুম, তোঁয়ারা আঁরারে একটু হেল্প গরিবে। ইয়ান তো স্বাভাবিক নিয়ম, ভদ্রতা। তো ইয়ান যদি মনে গরে যে আঁই চিটাইঙ্গা ভাষায় টিভি গইল্লাম কিল্লাই, আঁর অপরাধ অইয়ে, আঁর অপরাধ অইয়ে, আঁই চিটাইঙ্গার যে হনো প্রোগ্রাম আঁত্তে গইত্তে বাইধ্য, এন্ডিল্লা গরি ফেলাইলে অ ভাই, আঁরা হনে কিভাবে হাজ গরিবো ইয়ান হন? অনে যদি মাথার মধ্যে ঢুকি যাইবো যে ইতা চিটাইঙ্গা ভাষা গইজ্জে কিল্লাই, ইতাত্তে হাজিন আঁর হতা হঅন অই ফরিবো। তইলে ভাই আঁরা হইয়ুম কি, আঁরার কিন্তু মানুষ ইন 2 দিন ফরে দিয়েরে, এডে মানুষ যেইন এহন হাঁওরাই ধরিয়েরে হাজ ইন গরের, মানুষ ইন উগ্গুয়াও থাইকতো ন। উগ্গুয়া হনেকে ফ্রি এডে থাইকতো ন। আঁরা এডে যেইন গরির, ইন ভাই আঁরা আসলে মানুষরে তো বেতন দিয়েরে গরির। এবং বেতন দিয়ে ন, আঁরা অইন্য যে হনো প্রতিষ্ঠানর মধ্যে অনে হিসাব গরি চাইয়ুন, অনে খবর লই চাইয়ুন, আঁরা কিন্তু ব্যাংকর মাধ্যমে টিঁয়া দিই, ব্যাংকর মাধ্যমে বেতন দিই। যা হোক, এত হতা ন হই, বউত হতা হইবার বেটসু একজনে কমেন্ট গরনে ইয়ান এক্কান হতান উত্তর এক্কান দিয়ন ফইজ্জে। বেটসু ইবে হন হইত ন ফারি, নামর হনো ঠিক নাই, ইয়া ঠিক নাই। নাম্মান অইলে অন্তত ঠিক গইজ্জন, ন ভাই, ফেক নাম দিয়েরে আর হত কমেন্ট গরিবেন। তো প্রিয় দর্শক, আঁরা একটু আঁরা শেষ প্রান্তে যাইয়েরে আঁরা সি প্লাস টিভির লেটেস্ট 10 ভিডিও আঁরার কি কি আছিল অনারার সামনে একটু হাজির গইত্তাম চাই। আর টেকনিক্যাল টিম যদি রেডি থাকে, আঁরা হইতাম চাই, গত 2022 সালর মধ্যে আঁরা মার্চ মাসর 21 তারিখ আঁরা উগ্গুয়া ভিডিও গইজ্জিলাম, যেবার ভিউয়ার সংখ্যা 3.1 মিলিয়ন। আর ইবার ইয়ে আছিল যে, নিয়তির কাছে হেরে গেল আমার প্রেম, ভালোবাসার মানুষের হাতে হাত রেখে ফাহমিদার শেষ নিঃশ্বাস ত্যাগ। আঁরা যদি একটু দেখাই, ইবে চট্টগ্রামর মধ্যে খুব মর্মান্তিক উগ্গুয়া বিষয় আছিল। চট্টগ্রাম তার জীবনর শখ আছিল, তার লয় যে মাইফোয়া, যে ফোয়াও প্রেম গইত্তো, এই ফোয়াউয়ারে বিয়ে গরিবো, কিন্তু ক্যান্সারর হাছে ও এনভাবে হার মাইন্যে যে জীবনর শেষ প্রান্তে আইয়েরে প্রেমিক নিজেই হদ্দে, না, তোঁয়ার জীবনর শেষ ইচ্ছে আঁই পূরণ গইজ্জুম যে তোঁয়ার লয় আঁর লয় বিয়ে অইবো। ইয়ান হসপিটালর মধ্যে বিয়ে অইয়ে এবং হসপিটাল কর্তৃপক্ষ ইয়ান ব্যবস্থা গইজ্জে। ফোয়াবই জীবনর বড় এক্কান, মানে নিজর জীবনর মধ্যে এক্কান কলঙ্ক অইবো, যে ব্যক্তি জীবনর মধ্যে ইয়ান কলঙ্ক হিসেবে থাইবো। তো কিন্তু তারপরও তার প্রেমিকার শেষ ইচ্ছে পূরণ গরিবার লাই ও এই নিজরে প্রেমিকার শেষ ইচ্ছে পূরণ গরিবার লাই দিয়ে, কিন্তু যদিও ও আর ন বাঁচে, মানে 2-4 দিনর মধ্যেই ফাহমিদা সংসার গেইয়ে গই। এই তাসের ঘরর মতোই অনেকটা। যাই হোক, আঁরা এই নিউজও আঁরার মানুষর কাছে মন খুব আন্তরিকভাবে মনত দাগ কাইট্যে, যে কারণে এই ইবার ভিউজ আছিল 3.1 মিলিয়ন। অনারা এখনো সার্চ দিলে পাইবেন, নিয়তির কাছে হেরে গেল আমার প্রেম, ভালোবাসার মানুষের হাতে হাত রেখে ফাহমিদার শেষ নিঃশ্বাস ত্যাগ। তারপরে আছিল যে মিরসরাইয়ের উগ্গুয়া দুর্ঘটনার খবর। মিরসরাইয়ের দুর্ঘটনা, ছেলেকে কবরে নামিয়ে দেয়া হয়েছে, তবু বাবা কি যেন বলতে চাইছেন আদরের সন্তানকে। এবে জুলাইর 30 তারিখ আঁরা আপলোড গইজ্জিলাম। এবে মানে হৃদয় বিদারক উগ্গুয়া দৃশ্য, মানে গাড়ি অ্যাক্সিডেন্টে ফোয়াও মারা গিয়ে। তো বিষয়গান এত মর্মস্পর্শী আছিল যে মানুষ খুব এই সময়র লাই খুব এই জুলাই মাসর 30 তারিখর ইক্কোজু খুব মানে মানুষর মধ্যে দাগ কাট্যিল। এবে আঁরা 30 তারিখ আপলোড গইজ্জিলাম, যেবের ভিউয়ার সংখ্যা আছিল 2.7 মিলিয়ন। দিয়েছি কত দফা। তারপরে দিয়েরে 3 নম্বরত আছে যে নিভে গেল মিতুলের জীবন প্রদীপ, যৌতুক নাকি আর অন্য কিছু? তো এই মিতুল, আসলে মিতুল উগ্গা খুবই, অনরা যদি দেখি তখন ছবি মিতি, মিতুল খুবই সুন্দরী উগ্গা মাইয়াফোয়া। এবং সুন্দরী মাইয়াফোয়া যেন ইতারা পারিবারিকভাবেও খুব সুন্দর উগ্গা পরিবার। ইবে চট্টগ্রামর আলকরণর সাবেক ওয়ার্ড কাউন্সিলর মরহুম তারেক সুলেমান সেলিমর ছোড ভাইয়র মাইয়া। এবং আঁই ব্যক্তিগতভাবে, এই ওনার বাবার নাম অইলদে ইমতু, তার বিয়ের অনুষ্ঠানর মধ্যে আঁই আছিলাম খাইও। এইল্লে এই ঘরর মধ্যে এই মাইয়াফোয়াবো ফুটফুটে উগ্গা মাইয়াফোয়া, খুব সুন্দর। চাইলে এই মাইয়াফোয়াবো খুব ভালো ভালো ঘরর মধ্যে যাইত পাইতো। ইতারা যারারে বিয়ে দিয়ে ইবাও উগ্গা ভালো পরিবারর, কিন্তু মাইয়াফোয়াবো জীবনর মধ্যে, মানে অল্প সময়র মধ্যে খুব ছোট্ট বাচ্চা রাখিয়েরে পারিবারিক কলহের কারণে মাইয়াফোয়াবো কি আত্মহত্যা গইজ্জে নাকি হত্যা গইজ্জে, এই জিনিসটান লইয়েরে এখনো পর্যন্ত মানে ধোঁয়াশা ন কাটে। তারপরও ইবে আঁরার মানুষর কাছে খুব বেশি দাগ কাইট্টিল। এই ভিডিওস আঁরা জুলাই মাসর 4 তারিখ দিলাম 2022 সালর, ইবে 2.6 মিলিয়ন ভিউজ অইয়ে। তারপরে দিয়েরে আছে দে 4 নম্বরর মধ্যে চট্টগ্রামের ক্রিকেটার সাকিব আল হাসান, একটি অটোগ্রাফের আশায় সাকিব ভক্তরা। ইবে জুলাই মাসর 24 তারিখ আঁরা আপলোড গইজ্জিলাম ইয়ার মধ্যে, যেবে সাকিব তো বাংলাদেশর ক্রিকেটর মধ্যে উগ্গা হার্টথ্রব উগ্গা বিষয়। বেয়াগ্গুনে, মানে ফোয়া অক্কল যে কি পরিমাণ আইস্যে, দিনে বৃষ্টি ভুতুরে প্রচুর বৃষ্টি অর, এডে ডিবিএল গ্রুপর এক্কান ইয়ার মধ্যে উদ্বোধনী অনুষ্ঠানত আইস্যিল। সাকিবরে চাইবার লাই ফোয়াছা যে কি পরিমাণ আইস্যে এবং ইতারার অটোগ্রাফ দিয়ে তো দিয়ে, সাকিবে এডে আঁরার চিটাঙর ভাষারে খুব ফ্রেশিং গইজ্জে। আঁরা মূলত যে কোনো প্রোগ্রামত যাইলেই আঁরা চিরিঙ্গা ভাষায় কিছু এক্কান এক লাইন দুই লাইন ন হইলে আঁরাত্তে ফেডর ভাত হজম ন অয় যে এইল্লে অয়, আঁরা ইয়ান গরি চারি এবং ইয়ান গইজ্জিও। সাকিবও এদিনে খুব সুন্দর চিটাঙর ভাষায় হতা হইয়ে, হতা হইয়ে যেন দুই এগ্গো শ্লোক মাইজ্জে যেরি। তে ইবে আল্লাহর রহমতে 2.3 মিলিয়ন ভিউজ অইয়ে। উইদিন 6 মান্থ 2.3 মিলিয়ন অইয়ে। তারপর দিয়েরে আঁরা রাঙ্গুনিয়ার কাতার প্রবাসী সালাম নামে উগ্গা মানুষর লগে পরিচয় অইয়ে, এই যে গিয়াত গেলাম কাতার বিশ্বকাপ ফুটবল গিয়া গরিবার লাই। এডে সালাম নামে রাঙ্গুনিয়ার এক মাইনষর লগে পরিচয় অইয়ে, মানুষ লেহাপড়া ন জানে, কিচ্ছু ন জানে, কিন্তু তকবকর ভিসা লইয়েরে নাকি এডে গিয়ে। একদিনে আঁরে, আঁরার এক গিয়া শুভাকাঙ্ক্ষী ওর ঘরত লই গিয়ে, ঘরত লই গিয়ে ও আঁরে নিজে রান্না গরি নিজে খাবাইয়ে দাবাইয়ে, তারপর ও মানুষর লগে হতা হই খুব ভালা লাইগ্যে এবং এই মানুষরে লইয়েরে আঁরা উগ্গা সুন্দর ভিডিও গইজ্জি, যেবে খুব অল্প সময়র মধ্যে ও ডিসেম্বর মাসর 2 তারিখ আঁরা ইবে আপলোড গইজ্জি এবং এই মাসখানিকর ভিতরেই ইবের ভিউজ অইয়ে যে 1.5 মিলিয়ন। তার মানে ইবে আরো খুব ভালো চলিবো, আরো চলিবো। তারপর দিয়ে যে কোন অঞ্চলের ভাষা সবার সেরা? রম্য বিতর্ক, চাটগাঁইয়া বনাম ঢাকা, বরিশাল, রাজশাহী। ঢাকা, বরিশাল, রাজশাহী, উগ্গা ফানি ডিবেট গইজ্জি চট্টগ্রাম বিশ্ববিদ্যালয় ডিবেট ক্লাবে। এই তারা এইবে এন গরি গইজ্জি যে চট্টগ্রাম সহ আঞ্চলিক ভাষা যিউন আছে আঁরার, এই ভাষা উনরে লইয়েরে উগ্গা গিয়া গইজ্জিল, ডিবেট গইজ্জি, যেডে আঁরার চাটগাঁইয়া ভাষার উগ্গা, এই ফটিয়ার উগ্গা ডিবেটার, ও এত সুন্দর গরিয়েরে গইজ্জি, ইবে খুব মানে বিভিন্ন জনে তো আপলোড গরি, আঁরাত্তুন লই লইয়েরে আপলোড গইজ্জি, এডেও million million views অইয়ে, আঁরার গোর মধ্যে আইস্যে 1.3 মিলিয়ন ভিউজ অইয়ে, যেবে ফেব্রুয়ারির 21 তারিখ আঁরা দিলাম, 21শে ফেব্রুয়ারির দিন এইবে আপলোড গইজ্জিলাম, এইবে 1.3 মিলিয়ন আঁরার পেজত অইয়ে, এবং বিভিন্ন মাইনষে যেভাবে ইয়া গইজ্জে, চিটাং ইউনিভার্সিটির বিভিন্ন গ্রুপে যেভাবে দিচ্ছে, তারা তো মিলিয়ন মিলিয়ন অইয়ে। এ যেন দেশের ভিতর আরেকটি দেশ। 1.3 মিলিয়ন ভিউজ অইয়ে জুলাই মাসর 23 তারিখ 2022। তো 2022 সালর মধ্যে আঁরা এই জুলাই মাসর 23 তারিখ এই ভিডিও দিই যে এই যেন দেশের ভিতর আরেকটি দেশ। এ বলছে জঙ্গল সলিমপুর, জঙ্গল সলিমপুর যেডে মানুষে সরকারি জায়গা দখল গরি গরিয়েরে বিভিন্ন মাইনষর কাছে বেচতো এবং এডে মানুষ, স্বাভাবিক মানুষ যাইত ন পাইতো দিন, এডে লাইসেন্স, এডে আরেকখান দেশ যেডে নিজরার আইডি কার্ড, আলাদা আইডি কার্ড আছে, ইতারার আইডি কার্ডে ইয়ার মধ্যে জঙ্গল সলিমপুর এডে ঢুকন ফইত্তো। ইবা উগ্গো বড় ধরনর উগ্গো ইয়ে আছিল। হদুগুন আঁরার ক্ষমতাসীন দলর কিছু কিছু মানুষ এডে এই সমস্ত দুনিয়ার শয়তানি ইম্বিয়াইন গইত্তো, যে কারণে চট্টগ্রামর ডিসি মমিনুর রহমানর কথা আজি হন অই ফরে, ওনার একমাত্র অ্যাডামেন্ট থাকনর কারণে এই সাবেক উনি বিদায়ী ডিসি চট্টগ্রামর, খুব ভালো officer, committed officer, ও শেষ পর্যন্ত এডে খুব রেডি, মানে র‍্যাপিডলি ইয়া গরিয়েরে এডে ইয়ান উদ্ধার গইজ্জে এবং এখন বর্তমানে ইয়ান সরকারর বড় বড় অফিস অইবো বুলি আঁরা ফুনির। ইবে 1.3 মিলিয়ন ভিউজ অইয়ে, জুলাই মাসর 23 তারিখ আপলোড গইজ্জে। তারপরে দিয়েরে পটিয়ায় তারাবির নামাজ পড়তে গিয়ে প্রতিপক্ষের ছুরিকাঘাতে যুবক নিহত, হঠাৎ অশান্ত পটিয়া। এপ্রিলর 23 তারিখ, ইবে 1.3 মিলিয়ন ভিউজ অইয়ে। তারপরে সেবকদের ড্রেস পরে ছদ্মবেশে নালা পরিষ্কার করলেন স্থানীয় কাউন্সিলর। এসরাইল নামে চানগাঁও এলাকার একজন কাউন্সিলর ও সেবক, মানে দেইক্কে যে প্রতিবার এডে নালা গমিদি মানুষে, হদুন মানুষে নিজরার জাগা বুলি হই গইয়েরে সেবক অক্কলরে, পরিচ্ছন্ন কর্মকর্তা অক্কলরে হাজ গইত্তো ন দিতো। হাজ গইত্তো ন দনে, এখন প্রতিবার ইতারা যাইয়েরে হাজ ন গরিয়েরে যাইতো গই, এখন কাউন্সিলরে নিজে যেহেতু নিজর দায়িত্ব, কাউন্সিলরে ইয়ান বুইজ্জে, তারপরে দিয়ে কাউন্সিলর যাইলে আবার ঠিক অই যায়গই। তো শেষে কাউন্সিলরর সত্য, মানে সত্য মিথ্যা যাচাই গরিবার লাই ও ইয়ার খবর ফরি ইমেদি গেইয়ে, যাইয়েরে এন ভাবে থিয়েইয়ে যেন ও একজন সেবক। পরে এই বাড়ির মালিক ইতে আইয়েরে কাউন্সিলর লই বাড়াবাড়ি শুরু গরি দিয়ে, হয় যে আঁই কাউন্সিলর ডাকির এখন। কাউন্সিলরে হদ্দে, কাউন্সিলরে ডর লাগার। ডর লাগাইতে ইতে ফট গরিয়েরে হদ্দে, ইয়া খুলিয়ে হদ্দে, আঁই কাউন্সিলর। তো ইবে উগ্গো খুব সুন্দর উগ্গো ইয়ে। যদি আঁরা নাটকীয়ভাবে এই ভিডিও আঁরা ফাই ফেলাইলাম, খুব ভালো কাজ গইজ্জে স্থানীয় কাউন্সিলর এসরাইল। তো এই ভিডিও আঁরা আপলোড গইজ্জিলাম অক্টোবরর 16 তারিখ, যেবে 1.2 মিলিয়ন ভিউজ অইয়ে। তারপরে দিয়েরে শেষ যেবে আঁরার ইয়া, ইবে আঁরার সি প্লাস টিভির উগ্গো বিষয়, ইবে অইলদে মেড ইন চিটাগং নামে যে ছবিবে চট্টগ্রামর মধ্যে ব্যাপক আলোচনার জন্ম দিয়ে, ইবে অইলদে আসিতেছে চাটগাঁ ভাষার প্রেক্ষাগৃহ সি প্লাস টিভিতে। মেড ইন চিটাগং ছবির পার্থ বড়ুয়া ও অপর্ণা ঘোষ আজ সন্ধ্যা 6টায় সি প্লাস টিভির লাইভ টক শোতে। লাইভ টক শোতে আইবো যে এই ঘোষণা দিয়ে যে এইবত 1.2 মিলিয়ন ভিউজ অইয়ে। তো যাই হোক, প্রিয় দর্শক, অনারারে বউত হতক্ষণ পর্যন্ত আঁই বকর বকর গইল্লাম। এই 2022 সালর মধ্যে আল্লাহর রহমতে অনারার দোয়ায় আঁরা বেশ কিছু অর্জন অনারার সামনে তুলি ধইজ্জি, যে রিমার্কেবল, ইন ছাড়াও আঁরাত্তে বউত অর্জন আছে। আঁরা চট্টগ্রামর লাই হাজ গরি, চট্টগ্রামর ভাষার লাই হাজ গরি এবং অনেকটা হনকিয়ার হনো দলীয় এজেন্ডা বাস্তবায়ন গরিয়েরে আঁরা চইল্লুম, এইল্লে হনো আঁরাত্তে হনো ইয়ে নাই। আঁরা মূলত চট্টগ্রামর মানুষর লাই যেইয়ান প্রয়োজন আছে, আঁরা ইয়ানেই মূলত গইজ্জুম, গরি এবং ভবিষ্যতে গইজ্জুম। এডে হনো দলীয় চিন্তা ভাবনা আঁরা ইমপ্লিমেন্ট গরিবার লাই এই ইয়াবো প্ল্যাটফর্ম ন গরি। তো ইয়ান নান অনারার লই হইলাম। আর ফেসবুকর এই আঁরার খবর কিন্তু হইলাম, ইউটিউবর গুনে আঁরা এক্কানা গরি অনারা হইয়েরে শেষ গরি দিয়ুম। অনারা বেগ্গুন ভালো থাইবেন, সুস্থ থাইবেন। এডে হনিকে হনো অন্য হনো কমেন্ট গইজ্জন কিনা হইতে ন পারি। এম এ আকাশ, তুঁই তো ফেনীত্তুন, ফেনীর মধ্যে আঁরার দর্শক আছে তো বুঝিলাম। জগলুল হুদা শুভেচ্ছা জানাই। আঁরা তো আঁরার মানুষ। উগ্গো নূর মিয়া ভাই, মুক্তিযোদ্ধার সন্তান নূর মিয়া। আলমগীর ভাই, আপনাদের কাজ হলো মানুষের কল্যাণে কাজ করা। সবাই আপনাদেরকে টাকা দিয়ে তো নিয়ে যেতে পারবে না। আপনাদের কাজ হলো অন্যায়, অনিয়ম, দুর্নীতি বিরুদ্ধে তুলে ধরা। এমন লোককে দায়িত্ব দিয়েছেন, ওরা কোথাও বাংলা মদ বানাই বিক্রি করে, পাহাড় থেকে অবৈধভাবে মাটি কাটে, অবৈধভাবে বালু উত্তোলন, অবৈধভাবে ব্রিক ফিল্ডের কাঠ জ্বালানো, মানুষের বাগান থেকে কাঠ কেটে ব্রিক ফিল্ডে বিক্রি করা মানুষের ন্যায় অন্যায় এটাও ধরা নাকি মাসোয়ারা খাওয়াটা বড়। ইতি মুক্তিযুদ্ধ পরিবারের সন্তান নুর মিয়া। ভাই, ইবে হারে হইয়্যুন তো আঁই ন বুঝির, নুর মিয়া ভাই। ইবে আঁরা হারে দায়িত্ব দি, হার হতা হইয়্যুন, নাকি আঁরার হতা হইয়্যুন, নাকি অইন্য হনকিয়ারে হইয়্যুন, হইতো ন ফারি। অনে আঁরে স্পষ্টভাবে ঘোষণা দির আঁই, আঁরার বউত প্রতিনিধি আঁরা বাদ দি দি। শুধুমাত্র এই ধরনর অভিযোগ আইস্যে যে হনো কারণে হনকিয়াত্তুন এক ফইসে হনো হাজ ছাড়া এক ফইসে গরি লই ন ফারিবে। তুঁই হনকিয়ার প্রচারণা গইজ্জো, হনকিয়ার পার্সোনাল প্রচারণা গইজ্জো, অবশ্যই তুঁই টিঁয়া লইবে। তুঁই টিঁয়া লইতে ফাইতে, ইবে লইতে ফারো। বাট অহেতুক হনো কারণে, হনো হাজ ন গরি, হনকিয়ারে ডর লাগাই, ভয় লাগাই, প্রলুব্ধ গরি, এক টিঁয়াও যদি হনকিয়ে লয়, আঁরার হনো প্রতিনিধি, স্পষ্ট গরি হইর, আঁরার C plus TV অফিসত অনে আঁরার মেসেঞ্জার গ্রুপও আছে, গ্রুপর মধ্যে দি দিবেন, আঁরে সরাসরি হই দিত ফারিবেন, এডে অফিসত আই হইত ফারিবেন। আঁরা যদি উগ্গো মানুষর উঅরে অ্যাকশন ন লই যাইলে হয়, আঁর এই আজিয়ার ভিডিওস অনারা ইয়া গরি রাইবেন। এই ধরনর হনো অবৈধভাবে হনো আঁরার প্রতিনিধির সংশ্লিষ্টতা থাইলে স্পষ্ট গরি হইবেন, আঁই হনো চুরও ন, চুরর ভাইও ন। হনো চুরি গরিয়েরে, হনো অবৈধভাবে টিঁয়া ইনকাম গরিয়েরে আঁত্তে চলন ফরিবো, আঁত্তে এই টিঁয়ার দরকার নাই। আল্লায় আঁরে যেদ্দুর দিয়্যে, আঁরে খুব ভালো মতে চলিবার মতো আঁত্তে ব্যবস্থা গরি দিয়্যে। আল্লার হাঁছে হাজারো শুকরিয়া। এই অবস্থায় থাইয়েরে আঁই হনো অবস্থায় আঁই নৈতিক কথা হইয়্যুম, অনৈতিক কাজ গইজ্জুম, এই ইয়ার মধ্যে আঁই বিশ্বাস ন গরি। আর সোজা সাপটা হতা অইলদে অনে নুর মিয়া সাব, মুক্তিযুদ্ধার সন্তান নুর মিয়া সাব, অনে যেইয়ান হইয়্যুন, ইয়ান আঁরা অবশ্যই এখনো ইয়ে গইজ্জুম, কিন্তু অনে হন এলাকার, হন বা হন গিয়ে, ইন কিচ্ছু ন লেখন। অনে স্বাভাবিকভাবে আঁই মনে গইজ্জুম যে এডেও লেখি দিত ফারিবেন, ইঁতো লেখি দিত ফারিবেন, আঁর হতার ফর ফরে লেখি দিত ফারিবেন, এবং অথবা আঁরার অফিসর মধ্যে সরাসরি, অনত্তু যদি ইয়া লাগে, আঁরার অফিসর মধ্যে সরাসরি হইবেন। আঁরার যে কোনো প্রতিনিধি, আঁরা অ্যাকশন ন লইলে অনে আঁরে হইয়্যুন। আঁই অ্যাকশন অবশ্যই লইয়্যুম। আঁরা এই সমস্ত হাম ন গরি। এবং আঁরা এই ধরনর হাম যারা গরে, এই সমস্ত মানুষত্তুন বউত দূরে থাকি। আচ্ছা, বাকিইন আঁরা আশা গরি এডে বেশিরভাগ আঁরারে শুভেচ্ছা জানাইয়্যুন। অনারার শুভেচ্ছা আঁরাও লইলাম, আঁরার শুভেচ্ছা অনারাও লইয়্যুন। অনারা বেগ্গুন ভালো থাকন, সুস্থ থাকন। আঁরার ইউটিউবর মধ্যেও আঁরার কি পরিমাণ কি আছে, এই মানে গত ধর টপ 10, ইন অনারারে দেখাইয়েরে আজিয়ার মতো বিদায় লইর। অনারা 2023 সালর মধ্যে আঁরাত্তে কি কি গরন দরকার আছে, যেইন অনারা পছন্দ গরন, এন্ডিলে কিছু যদি অনারাত্তে মনর মধ্যে থাকে, একটু কাইন্ডলি লিখি দিবেন। লিখি দিলে আঁরা অবশ্যই আঁরা অনারার হতাইন রক্ষা গরিবার চেষ্টা গইজ্জুম। এবং 2023 সাল আঁরা আরোগ্য সুন্দর হাসি দিয়েরে সুন্দরভাবে এই দেশখান বেগ্গুনর এক্কান হাসি উল্লাসর দেশ অইবো। এডে ধর্মীয় গোঁড়ামি, সামাজিক কুসংস্কার, মানে অহেতুক ভণ্ডামি, এই সমস্ত ইনত মুক্ত আঁরা এক্কান দেশ গইজ্জুম। ইয়ানর প্রত্যাশা রাখি আঁই আজিয়ার মতো বিদায় লই যাইর। অনারা বেগ্গুন ভালো থাকন, সুস্থ থাকন, সি প্লাস টিভির সঙ্গে থাকন। আসসালামু আলাইকুম। চলন একটু ইউটিউবত আঁরা টপ 10 নান চাইয়েরে বিদায় লই। আসসালামু আলাইকুম। নানা ঘটনাবহুল এসব সময় ও নদীর স্রোত কেউল্লাই অপেক্ষা ন গরে। সময় বই চলতে চলতে আরো উগ্গো বছরর বিদায় অইয়ে ক্যালেন্ডারত্তুন। 2022-র বিদায়র উয়ারে আগমন অইয়ে 2023 সালর। 2022 সাল আছিল নানা ঘটনাবহুল। এসব ঘটনা লইয়েরে C plus TV নানা প্রতিবেদন গরে তার দর্শক অলর লাই। এর মাঝে কিছু কন্টেন্ট খুবই দর্শকপ্রিয়তা ফাইয়ে। সি প্লাস টিভির ইউটিউব চ্যানেলর দর্শকপ্রিয় শীর্ষ 10হান হবর লইয়েরে আঁরার আজিয়ার আয়োজন। 2022 সালে দর্শকপ্রিয় সেরা 10 ভিডিওর মধ্যে প্রথম ভিডিও অইলদি ছিনতাইকারী ও পতিতা অলর অভয়ারণ্য যেন কক্সবাজারর সমুদ্র সৈকত। আর এই ভিডিওর ভিউ অইলদি প্রায় 22 লাখ। 2022 সালর জুনর 11 তারিখ এই ভিডিও তৈরি গরা অইয়ে। ডিপ্রেশনত্তুন এক রিক্সাওয়ালারে ছুরি মারি বইয়ে। 2022 সালর 3 নম্বর সেরা ভিডিও অইলদি মৃত ঘোষণা গরিয়েনে হাসপাতালত্তুন ফাটাই দেয় মর্গত, কিন্তু অলৌকিকভাবে মরি যাইবার 5 দিন ফর বাঁচি ফিরে খোরশেদ আলম। আর এই ভিডিওর ভিউ অইয়ে দে প্রায় 17 লাখ। 2022 সালর আগস্টর 27 তারিখ এই ভয়ঙ্কর এবং গায়ের লোম শিউরি উড়িবার মতো ঘটনা ঘটে। মরি যাইবার 5 দিন ফরে আবার জীবিত অই ব্যাকর মাঝে ফিরি আইবার মতো অতি অলৌকিক এই ঘটনা আঁরার দর্শক অলর সামনে উপস্থাপন গইজ্জিলাম আঁরা। এরপরে এসব হতা জানাইয়ে সি প্লাসর দর্শক অলর উদ্দেশ্যে। এবং ষষ্ঠ সেরা ভিডিও।